เช้านี้ที่สกลนคร เสน่ห์อิบุญสุพาพี่พาน้องมาเบิ่งใบของต้นขันทองพยาบาท หรือต้นดูกใสเด้อ ใบของเขาเป็นลักษณะนี้เด้อ ผมเพิ่งได้มาพี่น้องเอ้ย สรรพคุณทางยา ใช้ส่วนแก่นของเพิ่นนี่เด้อ เอาไปต้มอยู่ต้มกิน สามารถช่วยไปบำรุงปอดเด้อ วัณโรคปอด ไอ เหนื่อย หอบ เอาส่วนแก่นของเพิ่นไปเข้ากับยาสมุนไพรอย่างอื่นเด้อ เช่น นอนตายอยากจั่งซี้ก็ได้พี่น้องเอ้ย หรือต้นหนามแท่ง ขันทองพยาบาท หรืออีกหลายๆ อย่างเด้อ เพิ่นยังสามารถช่วยไปบรรเทาอาการพวกวัณโรค วัณโรคกระดูกได้พี่น้องเอ้ย ไผเป็นวัณโรคกระดูก ลองหาเอาแก่นของเพิ่นไปต้มอยู่ต้มกินลองเบิ่งเด้อ แก้ซาง ต้นของเพิ่นน่ะแก้ซาง ช่วยขับลม ช่วยขับถ่ายได้พี่น้องเอ้ย นอกจากนั้นเพิ่นยังสามารถช่วยไปบำรุงเส้น บำรุงเอ็นได้พี่น้องเด้อ บำรุงเส้น บำรุงเอ็น พี่น้องเอ้ย เพิ่นยังสามารถช่วยไปบรรเทาอาการพวกกามโรคเด้อ สำหรับท่านใดที่เป็นกามโรค เอาต้นดูกใส หรือต้นขันทองพยาบาทนี้ ไปต้มอยู่ต้มกินจะสามารถช่วยไปบรรเทาอาการพวกกามโรคได้อย่างดีนะ นอกจากกามโรคแล้วเพิ่นยังไปซ่อยแก้ประดง ประดงคัน เอาไปต้มอาบเลยพี่น้องเด้อ ต้มอาบต้มกิน เพิ่นยังสามารถช่วยไปแก้ประดงคันได้อย่างดี คันตามเนื้อตามตัว ตามผิวหนัง เพิ่นสามารถช่วยได้ แก้ลมพิษ ไผเป็นลมพิษ เอาไปต้มกิน ต้มอาบเพิ่นได้พี่น้องเอ้ย นอกจากนั้นเพิ่นยังสามารถช่วยไปบรรเทาอาการพวกโรคเรื้อน โรคผิวหนัง ขับถ่ายพยาธิเด้อพี่น้องเด้อ เพิ่นยังสามารถช่วยไปบรรเทาอาการพวกมะ ในตับในปอดเต้านมต่อมลูกหมากได้อย่างดีเด้อ นี่คือต้นดูกใส หรือขันทองพยาบาท